Sembah Kau Tuhan, ku mengangkat tanganku selamanya, Kau ajaib bagiku。 哇，哈，恁快樂，恁快樂，唱歌啊，讚美主啊。 來sembah Tuhan哇。 啊，sembah Tuhan，啊，毋愛Tuhan你sembah？ 耶穌上帝。 哦，sembah耶穌上帝，知你恁快樂哪，berarti你細細个你歇到你單淨依靠主耶穌囉。 係話，𠊎係預備拜三。 啊，知道你恁快樂哪，就看得出有分別哇。人家依靠主个人，tetap有歡喜，有快樂，有開心。這下个日子你乜知，有病痛啥人會乜自家發病，有各樣各樣个問題會來到自家个生活中，有各樣各樣个痛苦會來到自家个生活中，乜到自家無路行，自家無辦法去對付這个世間个情況。係講依靠主个人，就像你樣个曉讚美主，Ku sembah Kau Tuhan啊！啊，𠊎知看你恁快樂个面，因為你依靠主。福音講啊，耶利米亞書17第7節也有樣講到，依靠上帝个人，放這盼望在上帝个人，最得福，最快樂。Berarti你盼望，佮你依靠个，就係在主耶穌个方面。Makanya你會恁快樂、恁歡喜，曉唱出這歌來讚美主，曉你這个地方你尞到，無愁、無煩、無憂，因為你依靠主，你个希望、盼望在上帝這个方面，係無？ 係啊。 係啊，啊，𠊎知看你恁快樂。啊，接下來講啊，所以以賽亞書，Yesaya 40第29節啊，係講人依靠主个人啊，你看啊，佢分自家力量，自家會弱，世間裡會渴，會無辦法，佢分自家力量，這聖經講啊，分了自家力量，佢增加分自家精神。Makanya你會恁快樂，有新个力量，有新个精神，上帝充滿落你心中。Makanya自家曉得到快樂。啊，這个聖經講啊，你世間裡歇到無辦法，無走頭，無路去路，無路行，各樣各樣生死滅，你絕路樣人，係你依靠主，你得福。你盼望在上帝个方面，你得福。過了佢分你新个力量，分你新个精神，曉行這个社會个日子，痛苦个日子，自家有新个力量對付。痛苦个日子，自家有新个精神好來對付。Makanya，自家係全下依靠上帝，全下依靠主，自家得到新个力量，得到新个精神，佢能夠牽帶自家去得勝个路啊！所以自家有歡喜，有快樂，有精神，自家這社會裡歇到，自家曉有隻能力來行這个生活中，行這个工作，行這个頭路，一定上帝帶自家有得到最好个利息，係啊，家庭這方面有快樂，有平安，自家生理方面順順利利，工作方面也順，因為呢，有精神，有新个力量，上帝充滿落分自家，自家曉能去做，一定佢帶自家得勝个路。阿們。 阿們。 這下自家來禱告分所有聽這个福音个人，自家共下个兄弟姊妹，係講你社會裡歇到，你个生活，別隻頭路有毋順，別隻你就無辦法好行，你來到上帝个面前，你盼望在上帝，你个希望在上帝，佢祝福你新个力量，新个精神，你全下依靠佢，一定佢帶你去得勝个路，攏總佢帶你得到最好个利息。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。阿們。 阿們。